မြန်မာ WD Channel ကနေကြိုဆိုပါရစေ။ဒီနေ့မှာတော့စာရေးဆရာအေကံမေးရေးသားထားတဲ့ခွေးတရရဲ့ဂလဲစာဆိုတဲ့ပြရလောကဇာလံစသိမ်းပိုင်းကိုတင်ဆက်ပေးချင်ပါတယ်။ဇာလံလေးမစသေးခင် Channel လေးကို Subscribe လေးလုပ်ထားပေးပါဦးရှင်။ဇာလံသစ်တွေတင်နိုင်သိနိုင်မှုလည်း Notify Bell လေးကိုပါနှိပ်ထားပေးခဲ့ပါဦးနော်။ Okay ဇာလံလေးစတင်လိုက်ပါပြီ။တို့အချိန်စကမ်းမှုရုံခန်းလေးဝင်လာပါတယ်။ဘာအမှုလဲလို့မေးရ Cherry ကအငူမျက်နှာနဲ့စကမ်းမှုကိုတိုင်မာတော့တယ်။ဒီရဲ့ကြီးကလူတယောက်ကိုကျမကားနဲ့တိုက်ခဲ့တယ်ဆိုပြီးအတင်းဆူဆွဲတယ်ပြီးတော့အင်းကနေရေစကန်ကိုအတင်းခေါ်ခဲ့တယ်ကျမကားနဲ့တိုက်သွားတယ်လို့ပြောတဲ့မျက်မြင်သက်သေလည်းမရှိဘူးကားမှလည်းတိုက်ထားတယ်အပိန်အချိုင်းမရှိဘူးဒါဖြင့်ဘာကြောင့်ဖမ်းခဲ့ရလဲအတိုက်ခံရတဲ့လူနဲ့မနီးမဝေးမှာရေတိုင်ကီအဖို့ကိုတွေ့လို့တဲ့ကျမရဲ့ကားအဆုတ်ပြက်တွေရောစူးစူးပြီးကောက်ဆင်ထားတဲ့မော်ရနစ်ကားကြီးပါဒီလန်ကပဲအင်းကိုအသွားပြန်လုပ်နေရတာတလန်းလုံးကျမရဲ့ကဘဝပျက်စီးမကြတဲ့နေရာမရှိသလောက်ပါပဲဆရာရဲ့ဒီဆရာကြီးကမတရားဆွဆွဲတာပါကဲသူ့ကားပေါ်မှာတိုက်မိရဲ့နေရာရှာလို့တွေ့လားမတွေ့ပါဘူးဆရာကားရဲ့တိုင်ကီအဖုံးလေးတွေ့ရနဲ့ဖမ်းရတယ်လို့ကွာလှုပ်ပေးလိုက်တေးသေးချာချာတဲလူစားအောင်ရှာတေးချာပြီဆိုမှဖမ်းသိမတော့ဖမ်းဟုတ်ကဲ့ပါဆရာစကမ်းမှုအမိတ်နဲ့ Cherry ကိုပြန်လှုပ်လိုက်ပါတယ် Cherry ကားပေါ်တက်ပြီးအိမ်ကိုမောင်းလာခဲ့တယ်လမ်းတနေရာအရောက် Cherry ရဲ့လက်ကိုဖမ်းချုပ်တယ်လို့ခံရလိုက်ရပြီးကားကသူ့အလိုလိုမောက်ထွက်သွားပါတယ်ဟမ်ဘာလို့အုံမလို့လဲလူမတိုက်ပါနဲ့တော့ဒါပေမဲ့ကားကတလန်းဝင်တလန်းထွက်နဲ့ပုံမှန်အတိုင်းသွားနေပါတယ်လမ်းကျင်းလေးတစ်ခုထဲမောင်းဝင်သွားတယ်တထက်အိမ်လေးတစ်လုံးရှိမှအလိုလိုရက်သွားပြီးသူ့ကိုလည်းကားပေါ်မှာဆင်းမှုတကားသူ့အလိုလိုပွင့်သွားပြီးတော့အားတစ်ခုကသူ့ကိုကားပေါ်ကနေတွန်းချနေလို့အလိုက်တင်ဆင်းခဲ့ပါတယ်သူ့ချင်းလန်းတို့ကအိမ်ထဲကိုရှောက်လာခဲ့တယ်စိတ်ထားတဲ့တကားကိုခောက်လိုက်တယ်ဝင်ခဲ့ပါအထဲဝင်လိုက်ပါတယ်အထဲမှာအသက်65နှစ်ခန့်လူကြီးတယောက်ထိုင်နေတာကိုတွေ့လိုက်တယ်။လာငါမီထိုင်ဟမ်အဖိုးကတမီးကိုတည်ရဲ့ဟုတ်လားတည်ရပေါ့တမီးကအဖိုးမီးရဲ့ကိုးပွားလေးပဲအဖိုးကောင်းကောင်းတည်ရပေါ့ဟမ်အဖိုးကသာတည်ရဲ့တမီးကအဖိုးကိုမတည်ဘူးချယ်ရီကမထိုင်သေးပဲအဲကမ်းမှာချိတ်ထားတဲ့ဓားပုံလေးရှိရာရှောက်သွားပြီးတော့ကြည်နေပါတယ်ပုံလေးကိုကြည်နေစဉ်သူ့နဲ့ဆဲ၍မနေပဲရင်းနှီးသလိုရှိနေပါတယ်ချစ်စရာခွေးလေးကိုပွေထားတဲ့အသက်18နှစ်အရွယ်မိကလေးတယောက်ရှိမှအချိတ်ကြစွာရက်နေမိပါတယ်။အဲ့ဒါအဖိုးရဲ့တူတီသောမြီးလေးပဲ။သူ့ဖင်နေမီကနေမှာကအဆီဒန့်ဖြစ်ပြီးဆုံးသွားကြတယ်။အဖိုးနဲ့မီနှစ်ယောက်ထင်းတင်ကြတယ်။ဒီနေ့အဲ့ဒီခွေးလေးကိုလမ်းမှာတွေ့ပြီးမြီးလေးကခေါ်လာခဲ့တယ်။သူ့ခေါ်တော့ကလာသားအရွယ်ပဲရှိရဲ့။အားအိမ်ပြတ်ပြီးလမ်းတော့ကောင်းကောင်းမလျှောက်နိုင်ဘူး။အစာကျွေးကောင်းကောင်းပြုစုတော့ခွေးလေးကကျန်းမာဝါဖြိုးလာတယ်။မြီးလေးပဲသွားသွားအနောက်ကတကောက်ကောက်ပဲကြောင်းသွားတဲ့ရက်ဆိုတိုးချီပြီးထားခဲ့ရတယ်ကြတော့ရိုးသွားတယ်သူကြောင်းသွားရင်ကားထိလိုက်ပို့တယ်ညနေကြောင်းပြန်အိမ်ဝါကထွက်ကြူတယ်ကြောင်းပိတ်တဲ့ရက်ဆိုမခွဲမခွာပဲအနည်းရယ်ဆိုလဲအမြဲကောက်ခွဲပေးခဲ့တယ်တဖြည်းဖြည်းခွေးလေးကခွေးကြီးဖြစ်လာတယ်တရက်အဖိုးတို့မြည်ဖို့ခွေးလေးပါအပါမြူလေးကအလူကိုသွားခဲ့ကြတယ်အလူအိမ်ထဲဝင်တော့ခွေးလေးကကားထဲမှာနေခဲ့တယ်သူ့နာမည်ကိုမြည်လေးကပေါက်ပေါက်လို့ပေးထားတယ်လူစကားတိတ်နာနေတာအိနီယာကန်ဆိုးမဲ့နေဆိုရင်မမအောင်ပေါ့အဖိုးတို့အလှူအပြန်လာပြီးလမ်းထိပ်ကိုကားဝင်လမ်းပေါ်မှာလူနှစ်ယောက်ဇုံရက်နေရဲ့အဖိုးကကားရက်ပေးလိုက်တယ်တစ်ပင်ခွေရလူတယောက်ထွက်လာပြီးတော့ဓမြောင်ထောက်လို့ပါသများထုတ်ပေးဖို့တောင်းတယ်အဖိုးရှယ်အင်ကြီးကရွှေကျဲသီးတွေတွေဖြုတ်ပေးလိုက်တယ်မီးလေးကလည်းလက်ကောက်တွေဆွဲကြိုးတွေချုပ်ပေးလိုက်တယ်အဲ့ဒါနဲ့အားမရပဲအဖိုးကိုကားပေါ်ကဆွဲကြထိုးချိန်နေရောပေါက်ပေါက်ကဝင်းကြိုက်တယ်ပေါက်ပေါက်ချင်းနဲ့ကန်ထုံးလိုက်လို့မိလဲသွားတယ်အဖိုးကိုလည်းရိုက်နှက်ပြီးထားခဲ့လို့မိကြံခဲ့တယ်။သူတို့ကားအောင်မောင်းသွားပြီးကားပေါ်မှာမင်းလေးကိုမတရားကျင့်ခဲ့တယ်။အဲရီလုံနဲ့မင်းလေးအသက်မြော့မြော့လေးကြံတယ်။သိပြီ။အဲရီလူဆိုးသုံးယောက်ကားပေါ်ကဆင်းပြေးလာတဲ့အချိန်တမီလမ်းပေါ်မှာရှိနေတယ်။တမီအော်ဟစ်အကူညီတောင်းတာကိုလူဆိုးတယောက်ကပြေးလာပြီးတော့ရင်မက်ကိုတုံးနဲ့တစ်ချက်တည်းရိုက်လိုက်တာတမီမိသွားတာသိလိုက်တယ်။အဖိုးဆက်ပြောမယ်။အဖိုးမေယာကတတိယလာတော့ပဝင်းကြီးကိုအကူညီတောင်းပြီးဆေးရုံပို့လိုက်တယ်။အဖိုးရဲ့မိအပြင်ငါမိရောပါအတူတူစေးရုံပို့တယ်။အဖိုးရဲ့မိကဒီတောင်ကမကြော်နိုင်ပဲအသက်ဆုံးသွားတယ်။ငါမိကတော့နှလုံးသွေးကြောပိတ်ပြီးတော့သတိမရဖြစ်နေရဲ့။အဲဒီချိန်မှာစေးရုံအုံကြီးကအဖိုးနဲ့လာတွေ့ရဲ့။အဖိုးရဲ့မိကတေးသွားပြီးတယောက်ကနှလုံးသွေးကြောပိတ်ပြီးသတိမနေရဲ့။အသက်ရွယ်ချင်းတိတ်မကွာသလိုသွေးအမျိုးအစားကလည်းတူနေရဲ့။ဒါကြောင့်ကုသိုလ်ရအောင်တေးဆုံးသွားတဲ့မိရဲ့နှလုံးကိုသတိမနေရဲ့မိရဲ့အတွက်လှူပေးဖို့လာပြောတယ်။အဖိုးလည်းအဖိုးမီးကိုစော်ကားသွားတဲ့လူဆိုးတွေကိုဝင်တိုင်းနဲ့ဒဏ်ရာရသွားတာဆိုတော့ချက်ချင်းသဘောတူလိုက်တယ်။တေသွားတဲ့မီးလေးရဲ့နာရီကိုပြီးစီအောင်လို့လှုပ်ခဲ့တယ်။
Aini babe, kuili baba sama sarobe, kamu mati sonia, a poor day like day. A poor, a poor me and a low, jama dread, loo baby. Paja a lucian a meal, mapioga alley. A poor me lay machine yobby me, a poor me and a lonely attachin ye, mirugo, went on wimpo, mapsi jello, a lucio mapiobo dam and getaba. A kubaluta, a ne yang alley. Cherry lay, paja mammati, quay ji polabi, ludiago, died the day case out, pure bella day. Diniaule, a lulu collare a jow, shimda like barre. Do the cable, then you see she a quilly papa. Do gabo ma de son dovio, do ye a sweater, gama winnie drag any abbe. Dear Dizo, now ne yago do that domabe. How damn ye? A poor yam you that door a luzo do yago tapi ye, gama swell and say winnie ye, do winnie you let tradolly metine. Every now cherry lay, the uli any time do a pogo, no sabio, a biana barre. Jessica Male, the day jaja abide to a tadlu, Lu died to a cargo, meet agama, Sakamuja, lupi la yarago, majim and epsini vare. Amula yashia, Sakamugo, a thing a baby, Mimine say to the bodu, ye doliago timinga, cherry cargo, no yaw can I put, some piacet tatavare. Eriga pay doare, palode, the day tata tita. Do nesson may be pionier, Lu that dear canule minane. Toyama sabio, cherry dolia now, she got to see. เมียน้อยเอาคันไล่ไปเลยอุ้งเส้นไปเลยแต่สีสวยเงี้ยก้าวบ่จะไล่ด่านเองก้าก็สามนูรอไปนิมิโอส่งเนี่ยยันนี่เองจารอเส้นมีเชียร์จ้ะก้าวบ่กูเลวว่ามันจะโดเชอรี่ก้าวบ่ยาวด่านเองก้าวบ่มีดีเอเจสันนูไล่แต่ชาเดนเนี่ยนูตัวมาเลยแต่ยาก้าเนี่ยเป็นทว่าเส้นแล้วเพื่อนใจจะใส่ลงมาเสียตัวเลยมีเกตุนูตัวเลยสามนูเอร่าจ้าเส้นยันนี่เชอรี่เลยเส้นเทมาโบราณเลยได้สันดาบุเสกูไล่ไปเลยปอบ นี่ก้าวมาชี้ยังอาทิเย่เอ๋ยเลยพี่สาวเนี่ยมาลูโซชินิโลก้าเยท่าละห้องเย่สาวนุ่งยาวเอาลงไปงาลูโซมาทรมานเจ็บมามองไม่เห็นสาวเนี่ยเมย์เก๋งาสาวนุ่งบีนี่เราท่าล่าสุก้าเสพยาหนูเอาลงไปเชอรี่เล่ต่อกูเล่พูดอะไรบ้างเลยชัดเจนสักกันหนูตัวเลยเฮ้ยบีงาที่มาไปยันนี่เมย์ลูโซก็ทรมานน้องกันนี่ไรจ้าเมย์ตัวดีไซน์มาเลยพี่ต่อท่าสุที่น้ามันนี่ยังดูเว็บเจ็บเมย์เทนท่าเลยอาจารย์ ลูดิอาสายเนี่ยมาช่วยนานาเน่ก้าก้าจะตีดินตรงลงนี้ก็จะที่ทำไม่ได้เอริลูน่ะน้องก้ามาที่มิตาไล่ตัวเมย์ตัวบ้ามาลงเนี่ยวตัวก้าน้องมาเชี่ยก้าชีจ้าล่ะทัวร์ลูก้าเชี่ยมามันมันเช่าหนีไปเลยเป็นงานเสกแขกยาวตัวมาก้าก็จะพี่ไปเลยมาช่วยตัวเกเรก้าเดียร์ยาวแล้วไม่อยากใจแข็งบอกจะตัวนั้นเนี่ยเชี่ยเลยน้องมาเสียมีอ่ะใจแพ้เช่าหน้าเขาไปเลยทัวร์ลูก้าใจแข็งอ่ะบอกจะเดลีก้าที่มา ท่านี่ลุยกูเบี้ยวเบี้ยวยี่เนี่ยน้องเสือจะขับเบี้ยวเบี้ยวอ่ะบอกจะตัวมาเลยเชอรี่ก็ลุยเนี่ยนี่ยาวตัวเลยทุกทุกอ่ะเชอรี่จะเนี่ยเงี้ยแต่จีบเอาจามาเลยอะกูสาวๆเลิกหาหมดจะตัวเลยลุยตีละตีละบอกตัวจะนอนรู้แค่ห้องงานนี่อ่ะจะนอนรู้ว่าทีมยี่นี่จะมาเนี่ยมีเสียงบอกจะนอนรู้ยาเลยอาการตรงเงาหลงหาทารีสาวๆลุยมีอะไรพะเจ้าเลยตัวรู้ไม่ตีบ้างจะมาตั้งเงี้ยจีเนี่ยชี้ทราบจะจ้าจะน่ารักไปสิเดี๋
ตู้สิไปอเมียวตมีเรามาลาลาไม่ด้วยเปล่าตู้มาตั้งเงี้ยเจนี่เอาสิตู้รู้ไปวิ่งช่วยนี่จ้าละถ้าสู้จะมาตั้งเงี้ยเจนไปมาป้องนี่เลยไม่ติดอู้ตู้เนี่ยด้วยเป็นมีจีบ้านละไม่ก็เลยเดียวเถอะตู้แค่ตัวเปียวไม่รู้พี่บ้านละฟงเนี่ยแล้วสับเป็นมีจีก้าวไม่ถึงเนี่ยเอริลูฟงเนี่ยมันสิ่งเปียบ้านละสิ่งเอ็งอารมณ์อ่ะสาจูจูจูฟงเนี่ยมันปีทาร์สิขนาดเนาะเอเชนุ่งเงี้ยก็เชอรี่ลูกเจนสิเถอะมีเอาเงินตัวม
อีสิ่งฟงเสบีมีจี้ยังไม่เชอรี่เปลี่ยนแปลงทว่าบีก้าวมาเด็กก้าวมองทว่าลากันเลยอนาคตยังนี่ก้าวมาลุดิอ่ะเส้นทว่าบีอ่ะเชอรี่จะต้องส่งใจมาโรเลยตัวเย่เลยลูซูเย่ฟงเนี่ยไม่กูอยากตัวเลยทว่าบีแม่ลูซูลูไม่เจอเชอรี่ลูจันเสด็จเย่จีบามีเงินตัวบาร์เลยน้าอย่าเอาใจเนี่ยทว่าลูซูนี่ทายาอันนี้ก็เชอรี่ยาวหน้าบาร์เลยก้าวมาฟงเนี่ยเล่นเสร็จแล้วเจ้ตัวยาวใจเนี่ยเชื่อกันสิเลย น้องน่าอยากลาบาร์เลยที่นี่อากูย่าเฉยทั้งหลายลูกไม่ต้องอับเจ้าเลยน้องอยากแข่งเหยียกกับพี่มาตุลูกาเหยียกสักครั้งกูอากูแรงคนไหนเดชสักครั้งมาเหยียกกันสิทายาลาบาร์เลยฮัลโหลกูเทวินะมีไม่ตุลเลยจะมาไม่ตุลเลยตีบุ๋มลูบ่าวเชียงจาวตีเอ็นดูสูบาร์โรเชียงมาเจ้าเจมีลูเรต้าพี่สิริจูเร่กิสารีเชียร์ริตูกงมีอากูพามลูเชียงเชียมาเชียร์ริจาวเนบีเหยียกกันสิบ่าวเชียงกูเว้นสิมลูอัตมาเอกูสาวเนจ่าเลย
没有一口出进来，这回来，阿宝在水果这边，蓝某妈刚瑞果进来的，谁家那水果对了哑巴嘞？谁没那么好了？好的，没呢。但是这马表人一带路，俺们那一对拿盘里个生米，蓝家的伢呢，新罗大爷刚原本蓝家好穿，蓝某爷爷拿盘果大撇米了，放车大娃嘞，给包包爷，明天在这那搞，俺来杀切米没？没有搞，白马木为没，一对毛多来。 Cherry面闹个来哪里没？Cherry也是个少男的，刚刚都露露冒出来打娃嘞。谢兰就讲伊比那个嘛，俺内心里个没，宝宝个爱听咪也被冒了。宝宝个Cherry是个好过来那边，两手提嘛个毛路，这个后面咪阿哥内心来着，两米就一转别个你来把嘞，刚刚慢慢的出大的路，看了两马跨边，谢刚那是闹个把打娃嘞，Cherry个两脸红个嘞。 那天嘛，阿多阿特奥对他的陈阳哥天天收干茶吧嘞，都看了两个小大伯，脑浆变小了个嘞。突然间，老板李家马生来的陈伟来，两家马出来比两毛要老伯嘞，学一派看亚马走路，没必要乱小老伯嘞。Cherry被夹在他的陈阳的那边哥拔出来的，那边嘛对面飘出个，这皮皮水果下面变来炸大嘞。突然间，Cherry个两毛要那边皮巴嘞。 老杨看来，今夜Cherry个，Cherry又冷天要多嘞，Cherry也嘎嘎，前年忙完多话嘞，现在会问呢，要得你啊哪场嘛？现在那两段你帮忙，陆地要对你来的，Every有面多话，现在那两百么多个，Cherry那个来今夜Cherry个，阿这个是因看来的，在那路阿啥手机个，现在那两毛嘛，三门的老小兵，白忙么三百都能够占便多嘞，阿可都千万个呢，现在那两段你够多话没？你给么一样？ ไอ้เนี่ยพวกอันนี้เชอรี่แทนฟุ๊กเซนอะไรด้วยฟงกูเก่าเกินเลยเดี๋ยวมีงาไม่ตีไปไหมมีเจ้างาส่งสารลุตีไปบีแล้วมีกูมีเอ็กซ์กันเนี่ยได้แต่เปลือกเจ้ามันตีงาไปหลายชั้นเนี่ยงาดีเย่มีเทวินสิ่งฟุ๊กเซนเตะเชงาตัวเข้ามาสิเย่งาเป็นอยู่คดีที่ทั่วไปลุมีการกังตัวละมีเทวินกูน่าไปก็ข้อทบีตัดไปเลยเดี๋ยวจุดเดียวมีลาชิมิโยมีเอ็กซ์เป็นมิวเรมาซีเวนิโยงาข้อทาร์เลยมีมันอะไร มีพี่ยองอ่ะตักใครเลยไหมมีเดียวเท่านั้นเองเปรียวลาอามาเลยมิวส่งอ่ะสาวเลสซาจันเลนเนียทาร์เลยใจจีนี่เอาละเกะกูลีน่าอิสุโรงานไหนมันทุกข์ยังละเกะเชอรี่เลยใจมันใส่เมฆกาบอดจับยอมองทัวร์ละเกะมาเลยเกะเบาๆไปมีอันลูกชิ้นเนี่ยน่าสู้ลูกสาวกังสันเลยยิ่งใส่ยาร้องไหมมีเนี่ยอ่ะเนี่ยผู้บ้ามีอ่ะลูกสาวกังตับจีจามะกากาลีบ้ากูสั่งเนี่ยไหลไปเลยเอรีน่ามารอกากูแม่แม่มองละเกะเลย ยังก็ได้สิน้ำมากระป๋านาราโก้ด้วยลายยาบาร์เลยเฮ้ไม่รวยบ้าละป้าป๋อยน้ำมาเยอะกระป๋าเลยอะไรก็ไม่เจ็บใจไหนมาลูซูก็กังวลใจลูกยามเองก็เชื่อกูมีเมียมองตัวลูน้ำมาเยอะก็เลยแค่เมียก็ไหนลาบาร์เลยหลังจากมากระดิ่งกังพิวทัวร์ลาเลยเจริญก็ขี้ยาเปียวมีก้ากูเมียส่งมาเลยเจริญหลังจากมาทัวร์ลาเลยกระดิ่งเนี่ยก็ไปยอดลูตัวบาร์เลยทำให้แม่น้ำมาเยอะก็ทัวร์ก้ากูวิ่งสามีเอง การนั้นสิจีเจมที่กันไปไหมแล้วไปบีจะตัวบาร์เลยแล้วจะมาทัวร์อะไรก็กูเชอรี่ก็ว่าไอ้เบี้ยเปียวบีแล้วฉันใครมาเลยเชื่อการนั่งสบีมาตัวก็ช่วยยามิสุลูเชื่อการเลยนั่งกูสบียาเลยสลีบีเอเชียไทยน่ากากาเล่กุยยามิยาตพีเชื่อตัวนั่งสบีมากุยยามิยาตัวบาร์เลยเจ้าก็งามันนี่แข็งจัดตัวเลยเชอรี่มองในกากาเป็นเรื่องอะไรกูเว้นตัวรักกูรอเชื่อการบอกมาเชอรี่ไม่แข็งแม้แต่ตัวบ้า พี่เป็นแม่แม่มาเองเชอรี่ก็กูชานิจาร์เลยทุกเช้าเชอรี่ก็มิวเปลี่ยนใจจีน่าชาวลาวาเลยงานเช้าเดียวเนี่ยสาวแม่ใจจีก็นัดเธอตาสาวดีเลยแล้วเลิกสายจันเลยฉันนี่ยาวาเลยเอร่าจ้าวันวันจีมาโอเคบ่เนี่ยแต่เจ้าเนี่ยติดตัวติดสารีเนี่ยชอบวานีวาเลยทำไมแม่จันวันอัดวันที่ก้าวมาอยู่ยาวาดีเลยเอาใช่ไหมฮัลโหลเฮลิปเช่นนี้อัดวันก้าวใจเธออดีมาเวลาเดย์เฮ้ อาจารย์ว่ารู้ไม่ยาวเยอะแยะแต่ลิซี่แค่ชี้ให้เขาจ้าเดียวก็แต่น่าจะเล่ากูกามีแล้วเอาไปเลยลูซูก็สาวเอาใจพี่ไปเลยเก๋แต่ที่เกี่ยมอะไรเอาเสียมาเอาประมาณจะมาไปบอกได้มาจูเน่ฉีดอะไรไม่รู้ตาเปล่างานที่นี่ทำไหมแต่แค่ไม่แน่งานที่ไหนมึงเล่าว่าไหมงานเสนาอะไรอย่างนี้จะมีเส้นทำไหมเป็นอะไรนี่รู้ตะโคจะบอกเอาแต่สาวเก่าเนี่ยประมาณจะกลับย้อนยามไม่ชิวนี่แต่ที่ชี้ที่น่ารักเลยล่ะมา เนี่ยน่ารักอีกตีแต่มาเชอรี่ก็กล่าวว่าเอากูเส้นอะไรเจ้ก้าวก็เดชะเบาบี
Baba, ni sana si terus dah lalu. Cherry ka, ka ani nabi ka kuah maja lai se, ka ka tercel lalu lai bi. Ame, nampu apa le, pa dia bi. Pa le, niu ti dame tiye baba pa lah dia. Pa, tiye, hola. Hahaha, ngau damlu tiye u kola le, hola. Aujai ka ka ku, lade ya tanane nace simbi lai de. Tu ne ka ka, sangah bi kanda kuah wi baru le. Ka ka si ku si ne mahu tua se. อันอาตินี่เดอเอาใจไม่ชาวนายเมย์น้าโก้เสบียงแกลุ้นถวายตัววาเร่แล้วเธออาตินั่นเลยวิ่งก็ลุ้นตัวเร่เลนี่ยามาเอาใจอายุบีกงทาร์เร่ตัวนี้มาด้วยเร่ลีบีแค่ชีเร่เนตเลมาติดตาเจ้าเนก้าโก้วิ่งให้บาร์เร่เชิดเจ้าก้ามันนี่บีมาวิมีแม่นี่ก็ใหญ่ควยเร่มีลงนี่ก็ใหญ่ควยเร่เอาใจยังใหญ่เจ้าเบาเบาพับเจ้าเดมตีก้าก้ามันลงไม่เชื่อยันนี่วาเร่เชอรี่ก้าเอาใจก้าโก้ แล้วบีเมนี่เอาบอดเดอร์ก้าพังกินพิษตัวกูเก็บไว้ด้วยส่งเพื่ออะไรเดเชอรี่บอดเดอร์เดเดลีก้าอยากเอาใจมีนตัววาเร่เชอรี่น่าอยู่ที่ยังยาวลาบีอพอพิจารณาเนี่ยเชอรี่ก็เล่นเสียยาไม่มีเมกันเนี่ยช่วยเอาดูช่างกูเล่นเสียลายมีบาร์เร่เชอรี่ก้าลีก้าเลยยังกูเล่นเสียบีลุ้นเนี่ยช่วยเอาดูช่างเนี่ยเอาใจยังมีนากูเล่นแค่ไรเดสักกว่าเนี่ยอยู่ติดยาวตับยังไม่กูเซ็งเงี้ยลูกเซ็งแก่เห เอาใจกันเลยเชื่อกูจะเสียชาในเดือนเชอรี่กันเลยจะเชื่อใจเนี่ยแล้วแกนี่วะเลยเอามาเอาใจเลยเชอรี่เนี่ยจะยอมในช่างลงกูพันสูกันมิลูอยากจะเอาเนี่ยเอากูเสียชาเลยยาเชื่อลุลลุอยากจะลาบารอเลยเลยก็ยิ่งมาเลยจานี่เชอรี่เนี่ยแค่นากูบอกมาขวากาเลยเป็นยังไงจะมีเนี่ยสาวยังจูจานี่เนี่ยอยู่ติดยาวต่อไหมแกฮะเอาใจกันเลยเป็นยังยังจูจานี่มาเลยเป็นมันยังจบไป แล้วที่เนี่ยเชอรี่ยังยังน่ากูทุเลาไปเลยมีดูพี่ดีไม่ดีสั่นเลยมันดูมันเริ่มไม่ชอบเช่นนี้กาจิกาอยู่ที่เอสันนูกาลีบานี่มีเชื่อกูทุเลาเลยกาจาอพอมาความมุ่งสีทำมีทุเจนี่เดอเอาใจเจ้าเจ้าเรื่องเนี่ยพี่อยู่เขาเสียงาลูกยาวลูกจ้าทวีตัวบาร์เลยกาการน่ากาอัดเจนไอเดเชอรี่เลยเลยกาบอกพี่จะไปอพอจะมาพากันพี่ตัวกูเช่าเลยอพอจะมาฮาลาฮินีอัดจ้าชินีบาร์เลยปงสียาอักขันไม่ใช่ ใจมีอาตาชินีเลยเอร่าจ้าอพอมาช่องนองทาร์เรสุระมโหนายโนเชอรี่เอ็มย์เอาเส้นลาบาร์เลยเชอรี่มีลงกาเอาใจลูจานี่เลยช่องนองมิวตันก็จุดตัวเลยตันก็เก้ากามีมาวันเดินทาร์เลยบาร์เลยเจ้าเทม่าวิ่งแกนี่ลูกากาลูซี่ยาเอามาไล่นายเมอันนี้ก็ตาจะวูวูลงนี่บาร์เลยตันก็เจมีอันนี้ก็เกิดตัวเลยงาปีประมาณเลยไม่ใช่หรอกงาตั้งลาบี ลูยงมาเนี่ยอุตตมะฮ่าฮ่าตั้งแต่เทม่าจีเซนต้องนำเดือดเทตานะงาต้องนำลูกเจ็บบีบีเอาใจกันพาเบียวเบียวจีเอเนม่าจีเซนกุมยินียาบาร์เลยตัวเบียวเรตายอมีตั้งแต่กูลูกเบียวสกานเอยองตุยนียาบเสดจักกตัวเอียนใจมาจักเคเรเชอรี่เอาใจเลยลงในช่างมาตัวเนี่ยคู่ทักเกะงาเพียชี้เนียวข้อตัวเตะพี่เบียเสียงพี่เบียงาด้วยเจเนเมื่อตั้งแต่กูชาละงาทว่าละเกะไหม ที่มาชาลายบีเช่นทว่าน่ารอเอาใจกันเชอรี่ตั้งแต่ชาทลายด่านเนี่ยเนี่ยยังเบิกกับบีอพยพกูทว่าล่าเจ้าเจ้าก็อยากทว่าล่าเลยเอาใจกูกาจียาเบี้ยสาวลายบาร์เลยเอริเจนี่ยังไม่ทัวร์ไปคุยเอเย่ไม่แม่จีปอลากาเอาใจกูเข้ามาใกล้แค่ทารีปงกูมีนี่ยาวาเลยกาจียาอันนั้นกูเนี่ยไงสาวลายบีไม่เอาใจขนาดกูจียาเอากูเลี้ยจามตัวไปเชื่อเลยสิ่งนี้บาร์เลยเอาใจยังอันนั้นกูขนาดกูเรียมาทว่าด่านเนี่ย กางกูเข้าทาร์เรคุยจีเอโปเยกาแต่พี่เบี้ยมัววานาบีลีเน่จูยาวกว่าตัวบาร์โรเร่คุยจีพยาวกว่าตัวนั้นเนี่ยเชอรี่ก็เลยทุ่งเส้นสว่างอยากให้อาจารย์พยายามพิจารณาบาร์เร่กว่าจีตัวเร่แมนุยก็อาจารย์พยายามพิจารณาเร่เจม่าตัวเร่มีดีตลอดเลยก็อาจารย์ชินีบาร์เร่เชอรี่เร่พากันพิจารณาอาการเร่เลยไปชาร์จเจนเจเทเร่ตั้งกี่จีอัดเวนเทก้าเป็นสักกูไปสามยานเนี่ยทุ่งเทก้าใจเนี่ยไปทาร์เร่ แต่กี่เย่มาสวยทั่วไปที่ทาร์เรจูเรกูพี่เป็นไรเดอพี่นี่เอาแต่มีตัวเสบบัวเลี้ยงรีกูเช่าเหล่าไหมเชอรี่เลยแล้วสารเล่นรีกูเช่าแบบนี้พากันกูกำบอดดิ่งอ่ะเองกูเป็นลาวาเลยไอเบียยาวเดอที่เชี่ยกากูมาจุยยาโรตัวรูปยาวโตยากคนนั้นแค่ชีวิตเสดที่แค่รอเชี่ยกากะยูเรม่าเชอรี่ยูกากูเป็นชาญยาเป็นบาร์เลยเชอรี่เลยเอ็มมอยาวจานเนอูจอมยังจังอ่ะจังลากันเลย ยูยูเน่เป่าเป่าดูทริปไปทาร์เร่เดบบูชิโกตัวยาบียูยูเน่เป่าเป่าดูยังเชียนุเล่ชิงตัวมาบี
ကောင်းရသူကတိရပါစေလို့မမဆူတောင်းပေးလိုက်ပါတယ်။အဲဒီလိုပြောပြီးရေချိုးရန်အနောက်ဘက်ကိုထွက်လာပါတော့တယ်။ပရိသတ်များရှင်စာရေးစရာအေကံမင်းကြီးတာထားတဲ့ခွေတရရဲ့ကလေးစားဆိုတဲ့ဘရလောကဆန်လန်ကတော့ဒီမှာပဲဆက်သိမ်းသွားပါပြီရှင်။ဒီနေ့ဇလန်လေးကိုလည်းနားဆင်ပေးကြတဲ့အတွက်ပရိသတ်များအားလုံးကိုကျေးဇူးတင်ပါတယ်ရှင်။